Bwskangni 17 tarik June wngkha thuruk bosongrokni ter kotor Eid ud-Zuha ter. O terno kitingwi borok bangthaya bosongni amchairogo Sonamura bwkhakste rogo bisi brumni haino musuk phalmani ter wngo. Tini Sonamura bwkhakseni Melagorni Municipal Council ni bising khopjaknai Melagor hatio musuk hati kotor khe ongkhorkha. Eid no kitingwi painai khe phalnairokni bisingo bo haino borok kwbangma phaimani nukjakha. Painairokni bisingo sawi, painairokni kok, painairokni khugo saimankha, lai thanai bisirokni slai taklai musukrok teibo morok kha, aboni bagwi musuk painani belai kheno manthokya wngwi tongkha, musuk kwlai khe manthokya wngwi tongkha. Abono twino manwi khwnwi milima, manwi khwnwi morokmani bai baksano musukrokbo dam khe ma phalo hwnwi sawi khwnarkha phalnairokbo haino. আর এগুলো পশ্চিম খুলনা। কটা গরু আনছেন? পাঁচটা গরু আনছি। বিক্রি হয়েছে নি? অনেকটা বেচছি না, বাজার বেশি সুবিধা না। সুবিধা না? কেমন দ্রব্যমূল্য অনুসারে বাজার যে রেট হয়, এতে পুষবো নি? এবার প্রত্যেক ব্যাপারী মনে করেন লাভ করতে পারতো না। হ্যাঁ। বেশি লাভ করতে পারতো না, আর বেশি লস হইতো না, মিডিয়ামে থাকবো। আচ্ছা, আপনার পাঁচটা গরু কত, কেমন খরচ হয়েছে? পাঁচটা গরু মনে করেন আমার প্রায় 3 লক্ষ টাকা। আচ্ছা, সেই খরচের তুলনায় কি এখনো সেই দাম আপনি না, পাইতেছেন এখনো না? 15-20 হাজার টাকা কম কয়। কম কয়, হ্যাঁ? হ্যাঁ। বাজারটা কি ডাউন চলতেছে? বাজারটা মিডিয়াম এখন বুঝুন যাবো, 1:30টা 2টার দিকে বুঝুন যাবো। 1টা 1:30টার দিকে বুঝুন যাবো মোটামুটি কি অবস্থা আছে। মানে ক্রেতা দ্বারা উৎসব ভরা ভিড় কি এই বাজারে এখন পর্যন্ত লক্ষ্য করা যাইতেছে? এখন পর্যন্ত মোটামুটি দেখা যাচ্ছে ভালো, এখন শেষ পর্যন্ত কিতা বোঝা যায় এটা কইতাম পারি না। দেখা যাবে মনে করেন 1টা 1:30টা বাজক, তাহলে বুঝুন যাবো মোটামুটি। এই গরু বাজার আছেন, গরু ক্রয় হয়েছে? না, না, হয়েছে না। কেমন দাম, কেমন? দাম তো একটু বেশি লাগে। গতবার তুলনায় কি দাম এবার বেশি হচ্ছে? হ্যাঁ। এখন পর্যন্ত গরু ক্রয় করেছেন নি? এখন পর্যন্ত দেখতাছি, অনেক কিনছি না। কয়টা গরু দেখলেন এ পর্যন্ত? দেখছি তো তিনটা দেখছি আর কি, অনেক বেশি দেখছি না। কি মনে করতেছেন, দ্রব্যমূল্য অনুসারে কি গরুর দামটা একটু বেশি হইতেছে? বেশি হইতেছে, গতবার তুলনায় কি বেশি হইতেছে? যে এমনকি এই মেলাঘর বাজারে যদি এই অবস্থা থাকে, আগামী বাজারগুলো কি হবে? আগামী বাজার তো আমার মনে হয় আরো কমবো। কমতে পারে। কমতে পারে। এখন কি মেলাঘর বাজার একটু বাড়তি মনে হইতেছে? বাড়তি মনে হইতেছে। পরের বাজারগুলো কি কমার সম্ভাবনা আছে? কমার সম্ভাবনা আছে।